서용인 IC를 지나갈게요. 무봉산 2터널이 있습니다. 이게 이제 여기서는 지곡터널이라고 하네요. 지곡터널. 내비상에는 무봉산 2터널로 되어 있습니다. 저 앞에 또 터널이 있나봐요. 이게 무봉산 2터널이면 앞에는 무봉산 터널이라고 돼 있네요. 그냥 야 길다. 2km가 넘네요. 2.2km. 이거 무봉산 2km 2터널, 무봉산 2터널은 지곡 터널이라고도 하는데 이 앞에는 뭔 터널일까요? 무봉산 1터널, 무봉산 그냥 터널이라고 되어 있네요. 2.2km 정도 됩니다. 동탄 IC가 앞에 있어요.